안녕하세요, 레너드입니다. 오랫동안 기다리셨죠? 오늘은 가전 리뷰가 아닌 제품 리뷰로 준비했어요. 컴퓨터를 오랜 기간 동안 쓰다 보면 꼭 소음이 발생해요. 이 소음은 대부분 쿨러팬 소리인데 케이스 본체에 달려있는 쿨러팬 또는 CPU, 그래픽카드, 파워 대략 이 정도인데 이번에 2년 반 넘게 쓴 제 컴퓨터가 소음이 나기 시작했어요. 컴퓨터 전원을 키는 순간 웽 이런 계속 하는 소리와 함께 소음이 발생했죠. 그래서 어디서 소리가 나는지 먼저 찾아보니 본체 케이스 위쪽에 달려있는 쿨러팬 소리였어요. 유튜브 허수아비님 영상을 자주 봤었는데 알아보니 쿨러팬에 오일이 말라서 소음이 생긴다고 해요. 그래서 그걸 어쩌나 컴퓨터 기사님을 불러야 하나 싶었는데 영상을 보니 이건 정말 아주 간단하게 자가 수리가 가능한 부분이라고 허수아비님 영상에서 말씀하셨어요. 솔직히 조금 겁나기는 했어요. 혹시나 컴퓨터가 망가질까봐. 그래도 어쩌겠어요. 자가 수리가 충분히 가능하다고 하는데 해봐야죠. 먼저 컴퓨터에 연결된 선들을 다 뽑은 상태에서 케이스를 열어주세요. 케이스를 열고 소음이 나는 쿨러팬을 고정하고 있는 나사를 조심스럽게 풀어줍니다. 그리고 쿨러를 조심스럽게 두고 쿨러 위에 붙여져 있는 스티커를 반 정도 떼주세요. 그러면 가운데 구멍이 있을 거예요. 거기에 오일을 넣으면 되는 거예요. 오일은 자동차 엔진 오일, 오토바이 엔진 오일 등등 오일을 넣으면 된다고 하는데 저는 자동차가 없어서. 그리고 알아보니까 식용유나 WD-40 이런 거는 사용하면 안 된다고 해요. 그러니 꼭 베어링 오일이나 저처럼 이제 PC 사용 가능한 멀티 오일을 넣어주시면 돼요. 제가 구입한 멀티 오일은 SW캠의 멀티 오일로 1790원에 구입했어요. 협찬은 절대 아닙니다. 멀티 오일은 두세 방울 정도 넣고 팬을 조심스럽게 돌려주세요. 오일을 너무 많이 넣거나 돌리지 않고 장착하고 사용하면 오일이 셀 수 있기 때문에 베어링 사이에 골고루 스며들도록 돌려주는 게 좋아요. 오일을 넣는 김에 다른 쿨러팬에도 똑같이 오일을 넣습니다. CPU와 그래픽카드 그리고 파워에는 소음이 안 나서 오일을 넣지는 않았지만 CPU 쿨러와 그래픽카드 쿨러, 파워 쿨러는 가급적 손을 안 대시는 게 좋을 것 같아요. 자, 이렇게 오일이 어느 정도 베어링 사이에 스며드는 것 같다 싶으면 다시 쿨러팬을 장착하고 케이스를 원래대로 해줘요. 저 같은 경우는 컴퓨터를 바로 사용하지 않고 조금 기다렸다가 선을 연결해서 사용했더니 소음이 없어졌어요. 컴퓨터 케이스 소음에 도움이 되셨나요? 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드립니다. 시청해주셔서 고맙습니다. 레너드였습니다.